오늘은 도장공에게 발생할 수 있는 폐질환 중 하나인 만성폐쇄성 폐질환 COPD라고 하거든요. COPD에 대해서 살펴보도록 하겠습니다. COPD는 폐질환 중 하나로 호흡기로 유해물질이나 여러가지 분진을 흡입했을 때 발생할 수 있는 질환입니다. 흔한 증상으로는 숨이 차고 기침, 가래 등을 동반하는데요. 문제는 COPD라는 질환이 생소하기 때문에 일반 감기 증상이라고 느끼는 경우가 많습니다. 그리고 COPD는 한번 발병을 하면 완치가 잘 되지 않습니다. 일반적으로 병증은 계속 진행이 되고 급성 악화가 자주 발생하는 질병이기 때문에 지속적인 관찰도 필요합니다. 이러한 특성 때문에 COPD라는 질병이 산재로 승인이 되면 요양 없이 바로 장애급여가 나오는 것이 일반적입니다.